ত বাজি, এহন বাজার হতা। হ্যাঁ? ইয়া, এ রুজি। রুজি রে। ওরে 10টা, 10টা 15, ইয়া ডাহার গাড়ি। তুই এহনো রেডি অই ন ফারো। ওই তো, এই তো। বেগ্গো রেডি গরি দিবা রে। হ্যাঁ। এতক্ষণ যদি তোমার তো এত টাইম লয়। না, ওই তো ভাত হাইয়্যে দে ইন, থালা বাসন ইন এক্কা ধুই দিলে দেরি, একেবারে। ওরে, তুঁই থালা বাসন ধুইবার লাগ টাইম ন ফদো না, আর তো আর সময় আছে মাত্র আধা ঘন্টা। আধা ঘন্টার ভিতরে আর তো বাস কাউন্টারত যা ফরিবো। তুমি যাই পারিবা, সমস্যা নাই। এক্কানা গরি থিয়াইলে গাড়ি ফাইবা তো। ও, গাড়ি ফাই যাইবো গই। ইন অইলদে ডাহার গাড়ি, ডাহার গাড়ি time to time. এডে হনো আঁল্লা বুলি 5 মিনিট অপেক্ষা গরিবো, ইয়ান ন গরিবো। টিকিট কাটি ফেলাই তো, টিঁয়া দি ফেলাই। ইতারা এদ্দুর যাইবো, ইতারা তো টিঁয়া ফাই ফেলাই। আচ্ছা, এন জরুরি ভাবে কিল্লাই তো ডাহা যন ফরে, আজি যাইতে লাইগ্গো, আবার হালিয়া চলি আইবা, এক্কানা হঅ না। ওরে ব্যবসার হাজে যা ফরেদ্দে, বড় আঁশ গরি যাইদ্দে ন। এই রাতিয়া যাইয়ুম, আবার আইদ্দে রাতিয়া চলি আইস্যুম। এন ন যাই। যাই না, এন তো অনলাইন জবর অই ন যাইবো না? ওরে জবর অইলেও তো ব্যবসার হাজে যা ফরিবো। আচ্ছা, টেনশন ন গরিও, তোমার লয় হতা অইলে আরো 5 মিনিট দিয়ে। আঁই এহন শর্ট যাই নি? যাইয়েরে তইলে 10টা 15 গাড়ি, ইয়া বাজে গেলে 9টা, তোমার 55 কি? কি হইছে শুনো না? আবার কি হবে? যাইতে লাগবে ভালা হতা। আঁরে কিন্তু হতক্ষণ ফোন গরি জানাইবা। আচ্ছা, ফোন গইজ্জুম, ফোন গইজ্জুম। তুমি সাবধানে থাকিও। পৌঁছি কিন্তু ফোন গরিবা, সাবধানে যাইও। মানি ব্যাগ টানি ব্যাগ বেগি সাবধানে রাখিও। ও। কিল্লাই আইস্যন দে? ও বাজি, কিল্লাই আইস্যি দে, এডে ঘর দে, এডে ভাত টাত, তুই চাইলাম দে ভাত, এডে কিচ্ছু না দেশি। দেশি তো ভাত হত্তুন আইবো? ভাত রান্ধি দে আধা কেজি চইলর। এর ভিতরে অনরে ফুয়া যেত্তে ডাহা যার গই, ভাত ধুয়া দিয়া ন ফরিবো না? ভাতর লগে যেত্তে লইট্টা ফুনি দিয়েরে এক্কা চাটনি গইজ্জি। আরে, কি হইয়ুম, এত যে মজা অইয়্যে, হনর ফুয়াত্তু হইল্লা মজা লাইগ্যে কি জানি। অত্ত যে আঁরে ডাকিয়েরে হদ্দে, তো আঁই যেত্তে ভাত হাই, বউ ছাড়া যদি ভাত হাই দে রে, অলক্ষী ধরিবো। অলক্ষী, তুঁই আইয়ো, আঁর ঢাকত বই, দুয়া ভাত হাই যও। এন হইয়েরে, আঁই শুধু হনর ফুয়ার লগে বইয়েরে দুয়া ভাত হাই। হাইতে হাইতে জামাই বউ হত্ত যে দেশি হালি গরি ফেলাইয়্যি, ইয়ান টের ন ফাই। ওই বাজি, বেশ ভালা হতা। এই যে, আঁই উগ্গা বুড়া বাফ আছি, তোরার আঁর ফুয়া, হ্যাঁ? তোরার কেন আহলান ঘরর মাঝে উগ্গা কুত্তা কুর থাইলেও, কুত্তা কুরুল্লা হাইদে নে দুম ভালা হে। তো তোরাও মাইনষর মাইয়াফুয়া অলে আঁল্লাই দুয়া ভাত রাখতে ন ফারলি। কুত্তা কুর অইলেও অন্তত উপকারত আইস্তো। দিন ভর্তি হানা দিলেও রাইত অন্তত আঁর ঘরগান সঁই দিতো। তুঁই তো উয়া হনো হামর ন, আর ধ্বংস গইত্তো লাইগ্যো দে আঁর গজি চইল্লুন। ইক্কা হইলেও ন ফারো, ইক্কা হইলেও ন ফারো। ন ফারো দে আঁরে ঘরত্তু লাথি মারি ঘরগানত্তু বাইর গরি দি, ঘরগান দহল গরিবার লাই। ইয়ান ন বুঝির দে নে, এতল্লাই মনত ন থাকে দে। এই, কি হইয়্যে মাইনষর মাইয়াফুয়া? আঁর ঘর, আঁর বাড়ি, আঁর দুয়ার, আঁর বিডিয়া, তুই আঁর এডে থাহি থাহি আঁর ফুয়ারে লাম্বা কিচ্ছা 14 ডইল্যা কাহিনী বুঝাই, তইলে আরো ভাত দিয়েরে আঁরে কুত্তা কুরর সমান বানাই দেওদ্দে নয়? কুত্তা কুরত্তু বারা হারাপ। কুত্তা কুর তো বাঁচে দে 12 বছর। তোঁয়ার বয়স তো 50 বছর অইয়্যে। এহনো কে ন মরো? অবুক, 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 অবুক। অবুক, ইবা তো আঁরে, আঁর বাপ দাদা চৌদ্দ গুষ্টি তো রানা গেল। এই, তুই কেন বেশি নাই ঘরে? আর হাই হালো তুই আঁরে কুত্তা কুর ডইল্যা কি ব্যবহার গরদ্দে তুই আঁরে? কি ব্যবহার গরিদ্দে মানে? হ্যাঁ? কি কইতে হই? হ্যাঁ? কুত্তা কুর বাঁচে দে 12 বছর, অনর বয়স দে 50 বছর, এহনো মরি যাইতো ন ফারো, হনো মিক্কা যাইতো ন ফারো। এই, আমার এখানে তুই আঁরে কি হইছে? আঁর কিছু বাইরে। হার ঘর? হার ঘর? হ্যাঁ? হার ঘর? অবুক, ইবা আঁর ঘর কেন? ও বাজি অল, ইবা তো আঁরে হাই ফেলাইবো, ভালো না। কি হাই ফেলাইবো দে? হ্যাঁ? এডে অনর কি আছে দে? অনর কি আছে দে? না আছে গাছ, না আছে ঘর, না আছে উডান। বেগ্গিন অনর ফুয়ার নামে। ও বাজি রে, অবুক। এই মাইয়াফুয়া হনো, আনি দিবে মাইয়াফুয়া নয়। ইবা তুই যে জঞ্জাল হতার হতার আই। অনরে যদি ঘর ধাক্কা দি ঘরত্তুন বাইর গরি দি, সমাজর হনো মাইনষে হতা হই ন ফারিবো। কিল্লাই হইত ফারন নে? জাগার হতিয়া আঁর জামাই। হ্যাঁ? অতএব, অনরে যদি এহন আঁই বাইর গরি দি, অনে বাইর গরি দি। বাইর না। যো তোরা না হাইম বাত। ওই আঁর ফুয়া, দেলোয়ার গেরাডে যা হাইম। থিয়ান, থিয়ান, থিয়ান। অনর ফুয়া দেলোয়ারর হতা হইতে লাইগ্গুন দে। বেগ্গিন তো মরা তো আঁর জামাইর উঅর মইত্তে লাইগ্গুন দে। কিয়া? হনোদিন তো অনর ফুয়া ছোড উয়ারে যাই হইন না, ও দেলোয়ার, আঁর হাইন্না ফারি দুয়া ভাত দে। এ হতা তো হইন ন ফারো। মইল্লো আঁর জামাইর উঅরে, অষুধও আঁর জামাইর উঅরে, হানা ফিনাও আঁর জামাইর। কিয়া? আঁর জামাই কি টিঁয়ার গুডাউনে বইস্যে নি? এই, মাইনষর মাইয়াফুয়া, ইবা কি? তোর বর দুনিয়া বউ না? তোর বর তো আনি হাত না? তোর বর তো দিয়ে কিছু যাতে না? আঁর ফুয়ার হাম আঁই হাইয়ুম, তুই হনলে? আঁই অনর ফুয়ার বউ, অনর ফুয়া দেরি, ইয়া আঁর অধিকার বেশি, অনে যন। আচ্ছা, যাই গই, আঁই আঁর ফুয়া দেলোয়াররে যাই গই নি? যন। তুই যদি আইয়ে, আঁই তোরে কেন গরে তুলি চা। ও মা, দেহা যাইবো, আঁর ফুয়া যদি আইয়ে কেন গরে। হ্যাঁ, যা, যা, দেলোয়াররে ফরিবো ভালা গরিয়েরে। আর যদি ঘরত গলাই এরি, তারপরে অইবো দে। ও মুন্সি বদ্দা। হ্যাঁ? বাসন এক্কান লইয়েরে, অনে হডে যাইতা লাইগ্গো দে? হডে যার হদ্দে না, আঁর ফুয়া লড়াইয়ারে দে আছিলাম। তই লড়াইয়ার বউরে হইদ্দে, আজি আমা, আঁরে তুয়া ভাত দে শুনো। ও মা, হদ্দে তোঁয়ার ফুয়ায় ভাতুন বেগ্গুন হাই নিগিয়ই। হদ্দে তুঁই এক্কা হাজ গরো গই। তুঁই লং চাইয়ে, এডে আলমিরার মাঝে মুড়ি আছে। তুঁই মুড়ি হঅ গই। হদ্দে, ও তো আঁর এডে হাইবা না। হ্যাঁ? তোঁয়ার ফুয়া আর উগ্গা আছে দে ন নি? ইবারে অইলেও, এডে অইলেও যঅ। তো লড়াইয়া অনরে হেফাজত গরে দে ন না? ও লড়াইয়া হেফাজত ন গইল্লে কি অইবো? আঁরে ভাত দে না, বউয়ে। কিয়া, ভাত কিল্লাই ন দিবো? বউয়ে ভাত দিলে আঁত্তু নিয়া বাসন লই, ফুয়া, ও দেলুয়া গেরে যা ফরদ্দে। বাসন লই দুয়া ভাত থানি সাতুন দে দে। বদ্দা, তুঁই বাঘর নান উগ্গা মানুষ আছিলান, হ্যাঁ? টিঁয়া ফইসা বেগ্গিন দুয়ো ফুয়ারে অনে দিয়েরে, অনে ফথর ফকিরর মতন অই গেলান গই না। ওহো, এই জীবনে যে ভুল গরি ফেলাইলাম, এই আঁর জাগা সম্পত্তি টিঁয়া ফইসা, এই দুনুয়া ফুয়ারে দি আজিয়া আঁই এই বউর হাঁছে ধুয়া হন, বউর হাঁছে ধুয়া হন, বাসন লই আদালতে যাইদ্দে দুয়া ভাত তোয়াইবার লাই। তই আঁর ডইল্যা মানুষ, মানে, আজিয়া আঁই হইল্যা গরি চল্লি। তোঁয়ারা দেইক্কো, আঁর বাহাদুরি হনে চাইয়ে, মানে, আজিয়া আঁই বাসন লই ভিক্ষা ফথত লামিবার আঁর এই অবস্থা অইয়ে, না বুঝো? আহারে। জীবনে ভুল হাম গরি ফেলাই, আঁর নসিবত আছে, আঁই তো কি কইম। তুই অনে হডে যাইবান? আঁই এহন লড়াইয়ার বউ তো ভাত ন দের। আঁই বলে দেলোয়ার বউরে যাইতাম, তো দেলোয়ার বউরে যাইতে হবা। তই এহন আঁর ডইল্যা আর যানকি ভুল ন গরিস, টিঁয়া ফইসা, এই জাগা সম্পত্তি ফোয়ালর নামে গরি ন দিস। ফোয়ালর নামে গরি দিলে এই আঁর ডইল্যা ফোয়াল দুখ আইবো। আঁর জানে বাসন লই বিক্রি গইত্তে দে। যা বইন, হডে যা গই। আচ্ছা, খেয়াল রাখো। আড়া। বাজি দরজা না মারা। আবু! আদালোয়ার! আবু! আদালোয়ার! ওরে, শ্বশুর আব্বা না। আবাজি, আব্বা ডাইক্কো যে ভালা লাইগ্যে। আবার শাশুর আব্বা হইলে দি শাশুর এক্কানা জুলাই লাইগ্যে যে। ও মা, ওর আব্বা ন হইয়েরে তো কি তালতো ভাই হইতাম না? অনে কি আঁর তালতো ভাই লাগের না? আর তাছাড়া আঁই ডাইরেক্ট আব্বা কিল্লাই হইয়ুম? আঁর আব্বা কি হডে মরি গিয়ে নাকি? অনে আঁর আগে ওর। আব্বা ইবা তো ডাহি দি করুণা গরি। আচ্ছা বাজি, যা গরিবি গর নি। তোঁয়ারা ভাত হর, আঁরা রাতাল্লা হর। ও, ভাত খাইতে বসছিলাম দে। আঁরে দুয়া বাজি ভাত দন না। এনে বয়স কেন অইয়ে দে না, না বাতাস অইয়ে দে ন বুঝিলাম। অন তো আস্তা বেয়াহল না। এই একজনর হামাই দি দুইজন খাইতে হত হষ্ট। আঁই কিল্লাই বেশা বেশি ভাত রান্ধি ফুসাইয়ুম, হ্যাঁ? তইলে আঁত্তু কি আগেবারে একবারে হালিয়া ভাত থাইলে আজিয়া হোয়া ফরিবো? এইল্যা তহন ইতিহাস আঁই ন দেখিলাম। ইন ও তুঁই হন্ডিল্যা হতা হঅ? চাইলর কেজি 80 টিয়া, ফিঁয়াজর কেজি 50 টিয়া, তেলর কেজি 300 টিয়া। এই দর মূল্যর বাজারর মধ্যে আঁই বেশ বেশ কিল্লাই রাইন্দুম? আঁর ফুয়ারে আঁই ভাত থাইতাম আছি। ফিঁয়াজ এত টিয়া, এই চইল এত টিয়া, তোর কাহিনী হুনতে পারছি না তো। আঁই দুয়া বউ হিসাবে, ফুয়া হিসাবে দুয়া ভাত থাইতাম আছি রে বাবাজি। অনরে আঁই ইয়ান সুজা হইতে অনে ন বুঝতে লাইগবো না, অনরে চৌদ্দ মিক্কে দি ঘুরাই ফেঁচাই হন ফরেদ্দে ভাত নাই। ভাত শেষ, যেগুন আছিল আঁরা হাই ফেললি। অনে এক কাম গরন গই, অনে লড়াইয়ার বউর হাছে যন গই। ও মা, অনে একবারে যে লেওয়া গইত্তে লাইগ্যো, আসামে, আসলে তুঁই বেহাইয়া মাইনষর মাইয়া ফুয়া ফালার। কি হইলাম দে? নেহাত, অনে আঁর ওর অইয়ন বুলি। আর নইলে আঁরে এই মেরি ভিতর উঠতে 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 10 হাত মেরি তলে গাড়ি ফেলতাম। অবুক, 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 অবুক। ইবে তা হতার আছে। অবুক, ইবে বলে আঁর উরে মেরি ভিতর গাড়ি ফেলাইবো। ও বাবি, আবু, আবু, ও আঁই ন যাইয়ুম, তোর হতা ন যাইয়ুম। এই, আমার জন্য আইবো। আবু, আদালওয়ার, আবা। এত আল্লাহ দিয়ে বানাইছে যাবা। আবু, আবু, না, আবু, তোর বউ। এই আমি সিরফ লেহাফরা শিখে, আতর বিদ্যা শিখে, হাসাম শিখে, ভাত রান্ধনি শিখে, ইতে হন মাইনষর ফুয়া হইয়ে দে। আব্বা, বউর মুখর মধ্যে হতা হইবার এইল্যা বেয়াদফি আঁই ন শিখি। ন শিখি। অনে আঁরে শিক্ষা ন দন। আচ্ছা। তার চেয়ে বরং এক্কা হাম গরন। কি দেও দে ফুত? 20 টিয়া লন। কিল্লাই বা? এক প্লেট ভাত 60 টিয়া, 13 টিঁয়ার ডাইল কিনি মাখি জুকে হাই ফেলাইয়ে, ধরো। বুঝলাম? আচ্ছা, আপাতত লাগনি। এই অমাইনষর ফুয়া, তুই ওই যে বউঅর বারগুয়া, তোরে যা অবস্থা দেখিলাম এহন, তোর বউয়ে যিন ব্যবহার গইল্লো, যে আঁরে উঁড়ার তলে গাড়ি ফেলতে চাইয়ে, তোর ভাতরেও সালাম, তোর টিঁয়ারেও সালাম, তে আঁর ফুয়া লাড়াইয়ার বউ, ইতি আঁরে কুত্তো মুত্তো আইলো, ইতি দে দে তোর বউ তো বউত ভালা আছে, এইল্লা আঁর উরে গাড়ি ন ফারার। আঁই আঁর ফুয়া লাড়াইয়ারে, আঁর ফুয়া লাড়াইয়া ঢাহা গিয়ে। ঢাহাত্তুন আইলে, আঁই আপাতত হন মিক্কা যাই থাইক্কুম নি, ফুয়া দুয়া আছস। তইলে, এই দেহর, মাইনষেও দেহের, তোরা আঁরে কেন কেন গরর, দুয়া ভাতর লাই, আজি আঁর এই দশা, এই গতি। তো ভাত উয়াইসে থাইবেন না? আঁই উয়াইসে থাইক্কুম। তার হাইলে, কেয়ারি এন্দি যাই, ওই মুড়ি আছে দে, দুয়া মুড়ি হাই, লাইট্টান ফুয়াইয়ুম, তার হাই লাড়াইয়ের বউর হাঁছে যাই, আতত ধরি, ভাত দুয়া ফেনি চাই, আর কি কইয়ুম? আচ্ছা, তোরা হাঁছে আর ন আইস্যুম আঁই। ও বা, ও মা, ও লাড়া মিয়ার বউ, ও লাড়া মিয়ার বউ। ও বাজি আয়, ও মা। ও আঙ্গরি কে সর বাজি। কিল্লাই সুন্দর গরত? ও আসি দে বাজি। আঁই ও দেলোয়ারর বউরে গেলাম। ও বাজি, দেলোয়ারর বউ ইবে। ও বাজি, ইবে হনো মাইয়াফুয়া নয়। ইবে আঁরে হদে, এই, আরে কিল্লাই তুই দে, মুড়ি হদে, গাড়ি ফেলাইন দে। কিয়া? হেঙ্গে তো তোরা তোরা গেলাম কেন না? বল হরে গিয়ে। বল হরে গিয়ে আর পারবো, দেলোয়ার বালা দে, ভাত দিব দে, ভাত ন দে বেশি গরি। তো আঁই করো বাজি, আঁই তোঁয়ারে এডে বা বুঝি বুঝি আসি না মা। বুঝি বুঝি আসি কিয়া? হ্যাঁ? অনরে না এদ্দে বড়াই গরি, আঁর ফুয়া ইয়া, লাড়াইয়ার বউ হারাপ, লাড়াইয়া বউর বল ধরর দে, এন ধরর দে, তেন ধরর দে, হইয়েরে আঁরে লাইত্তে গত্তুন বাইর গরি দিবেন। অনে আবার আঁর ঘরত কিল্লাই আইস্যন দে? তো বাজি, আঁই আসি, আঁর হতা হুনন না। তুই আঁই হড়ে যাই বাজি, আঁর ঘর, আঁর বাড়ি, আঁই। আবারও অনর ঘর, অনর বাড়ি হইতে লাইগ্গুন দে এখনো? হ্যাঁ? অনর ঘর, অনর বাড়ি এখনো হইতে লাইগ্গুন দে? তো কি হতো বাজি? তুমি তাই কি হইতে শুনো। হ্যাঁ। আঁর ঘরত ঢুকাইয়ুম, এক্কান শর্ত আছে। হ্যাঁ। শর্তগান অইলদে, আঁই রাতিয়া অনরে ভাত দিন ন ফাইজ্জুম। হ্যাঁ। দুয়া গরি মুড়ি দিয়ুম নি, হ্যাঁ। আর ফেলাসর মধ্যে এক্কা রং চা বানাইয়া আছে। হ্যাঁ। ইন দিয়েরে হাই হন রহম রাইত্তান চালাই যন, আজ রাতিয়া ভুক লাগে দে, এত্ত ডঁর 2 লিটার অলা ফানির বোতল দিয়ুম, রাতিয়া উডিবান, ডগ ডগে হাইবান, আবার ঘুম যাইবান। হনো আবাজ ন গরিবান। এই অমাইনষর মাইয়াফুয়া, হতান হলি দে না, আঁই এন উগ্গো আঁই বুড়ো, বুড়ো, বুড়ো বাপ, তোরা আঁরে যিন গরর, ইন বালা ন গরর তো। কি? কি? হ্যাঁ? বালা ন গরর দে? ও। মানে বালার দাম ইয়া, বালার গুত্তে উড়ে গিয়ে দে। আঁই আঁর ঘরত ঢুকাইতাম না, ভাত রানিতাম না, বাইরে আনি। এই, তুই আঁরে লারি লারি কিল্লাই হতা হর দে? আঁর ঘরত আঁই আছি রে। হার ঘর? হ্যাঁ? হার ঘর? হ্যাঁ? এই বুইজ্জা, হ্যাঁ? এখন বউত সুন্দর গরি হতা হই। হ্যাঁ। এখন আর বালাই হতা ন হইয়ুম। হ্যাঁ। বাইরে, এই, এই, বাইরে। এই, আর বাইরে, বাইরে। ও, বাইরে, দহন না অবস্থা। বাইরে তো হইতে পারে। বুড়া হারাস। মা, আর বালার তো দাম নাই আজকাল। আচ্ছা। আবার কল হনে দি। ও মা, বাস কাউন্টারত্তুন কল দিয়ে। হ্যালো? ওয়ালাইকুম সালাম। জি, জি, জি। আঁই ওই 401-এর যাত্রী। কি? গাড়ি গিয়ে গই? ও মারে, 5 মিনিট গাড়ি এনে কাতি ন ফারে দে না। 5 মিনিট দিলে তো বাজে আঁই আই গেলাম গই, কাউন্টারর হাছাহাছি আই গই। ও জামাই। আজিয়া যান অইবো? অবুক হাত্তা যে যন আছিল। আচ্ছা, হালিয়া ফজরত অইলে যা ফরিবো, ফজরত ফার্স্ট টিপে তইলে আঁর লাই টিকিট এক্কান রাহন। আঁর হালিয়া ফজরত অইলে আঁত্তু ঢাহা যন জরুরি। ও জামাই। ও, আব্বা না, আব্বা কেন আছন? আব্বাজি। হড়ে যাইতা লাইগ্গন দে? অনর মাইয়ার লই কেনকেনাইতে কেনকেনাইতে আঁর 10টা 15-র গাড়ি গিয়ে গই, 10টা 20 অইয়ে, 5 মিনিট ন থিয়ারে। আঁত্তু ঢাহা যন আছিল। অনর মাইয়ারে হইতে এক্কা তাড়াতাড়ি গরো, তাড়াতাড়ি গরো। ন ফুনে দে হতা। হদে অসুবিধা নাই, দহা অইলে 10-15 মিনিট দেরি অইলে অসুবিধা নাই। ইয়া 5 মিনিট দেরি অইলে গাড়ি গিয়ে। ঢাহা কি হনো হামে যাইতা লাইগ্গো? ব্যবসায়িক হাজ বাজি তো, অনে এত রাতিয়া আঁর ঘরর মিক্কা যনর ব্যাপার কি? ও বাজি, অনর ইয়ে হইয়ে দে হদে আঁর মাইয়ারে কিছু পিঠা বানাই কিন্তু দিয়েছি। ও। এই দিবেলা যাইছি। ও আচ্ছা, আচ্ছা, তইলে আইয়ো ন বাজি, আঁই আর রাতিয়া তারা যানর, হালিয়া ফজরত ফার্স্ট টিপে ঢাহা যা ফরিবো দে। আচ্ছা, তইলে আচ্ছা, বাজি আর কেন গরিবেন? গেই গেই যখন। চলন, ঘরত চলন। আব্বা, তো অনে কল টল দি ন আইবেন না? আরে কল হতো নাই অত। আরে, ইবা তো আঁর বেয়াই না, আল্লাহ। আব্বা। কিরে আব্বা, তুই ফথর মাথাত বই বই কি হাঁদর? কেন আব্বা? তুই কেনগরি, তুই আঁই, তুই বলে, তুই ভাল্লাই নে, ভাত খাই নে, তুই বলে ঢাহা গিয়স গই, আঁই আঁর বাফর ঘরত গিয়ি, ঘরত যাইয়েনে হদ্দে আম্মা, তুই আঁর দুয়া ভাত দেছ না, হদ্দে এই, এডে হদ্দে তোঁয়ার ফুয়া ভাত বেগ্গুন হাই ফেলাইয়ে, হদ্দে দুই ঘর ইয়ান ন দেহস চোগে, আর ঘর ন দেহস, হদ্দে গিয়ারে যা, উদা লেডাই আছে না, হ্যাঁ, ফুয়া আর উগ্গো আছে না, দেলোয়ার, ইবার এডে যা। তহন আঁই হইলাম, মুই থাইক্কুম না, আঁত্তুন বোগে হইল্যা লাগের। তই মাথা ঘুরে ঘুরে, মাথা ঘুরে ঘুরে, আঁই দেলোয়াররে গিয়ি, দেলোয়ারর বউরে হদ্দে, অ দেলোয়ার, অ দেলোয়ার, তই দেলোয়ারর বউ বাইরে, বউ বাইরে যার কিল্লাই আইস্যো দে, ইক্কে ইক্কে হদ্দে আরে কি, ইয়া, তারা যদি খাইয়ে হতো না, হদ্দে আরে ভাত টাত খাইতে নয়। হ্যাঁ, হদ্দে বাজে আরে করে, হদ্দে বেশি ন মাতিবি। বেশি মাতিবি, হদ্দে উঁড়ি মেরি ভিতর গলাই ফেলাইয়ুম। হদ্দে? ও। দেলোয়ারর বউয়ে? ও। তো তোঁয়ার তো এডে যা ফইজ্জে, তুঁই তোঁয়ার বউরে ন হইবা ভাত রাঁধি দিবাল্লা। তোর বউরে ডাবাল্লা আসতে, আঁই তোর বউরে ডাকছি। আইয়েনে, হদ্দে, ও মাইনষর বউ, হদ্দে এন এন গরি তত্তরা তত্তরা গেইছ গই দে না নে, হ্যাঁ? আবার কিল্লাই গইল্যে চা দে, হ্যাঁ? আবার কিল্লাই গইল্যে চা দে, বাইর অ। হদ্দে মামা, আর এন গরর বাজি, বাইর অ, হদ্দে এহন করে, তই ফুত আনে গদ্দন নিয়ে যায়, ঢেক্কা মারি, নার বাইর গরি, নার এড়ে তেড়ে তুলি। ইবা হনে, আঁর ঝিয়র ফুয়া হইয়ে দে? ও, তোঁয়ার ঝিয়র ভাই। আচ্ছা আব্বা, চলো। চলো। ঘরত চলো। ও মাইনষর ফুয়া, ছেছরার ফুয়া, ছেছরা। তোরে অনে গেটিং না দিয়েরে ঘরত্তু বাইর গরি দিলাম দে, আবার লাছারার মতো কিল্লাই আইস্যস দে? কুত্তা কুঁইরে লাথি মারি দুঁরাই দিলে কুত্তা কুঁইরে বুঝে যে আঁরে লাথি মাইজ্জে যাইবাল্লা গই। কিন্তু আঁরে বুইজ্জা মাইনষর ফুয়ারে এতবার বাইর গরি দিলাম, হনো হাম নাই তো, ও আবার আঁর ঘরর দুয়ারত। এই, ও মাইনষর ফুয়া, তোর ফুয়া গিয়ে দে ঢাহা। এই সুযোগে হনো মিক্কা যাইত ন ফারস, আর যদি ন ফারস দে, আঁই এত জ্বালানি জ্বালাই, এত জ্বালানি জ্বালাই, আঁর জ্বালা সইন ন ফারি, অন্তত গাড়ির তলে মরি ন ফারস না। তোরে এন নইব তো। এহন গেটিং না দি দে। এহন তোরে এই বারাম দি। কি হলি দে তুই? আঁই তো এই মেজির ফুয়া জনম ন দি। আব্বা, অনে, আসসালামু আলাইকুম। সালাম আর ন দিস। আঁই যদি ন আইস্তাম, এই তোর এই চেহারাগান আঁই ন দেইখতাম। কি চেহারা? আব্বা, কি কইছি দে? তুই তোর শ্বশুরর লগে, হউরর লগে এরিমা গরস দে কেন? না আব্বা, এইল্লা কিছু ন গরি তো আঁই। আঁই কিছু ন গরি তো। না, তুঁই হত্তুন কিছু গরিবা? তুঁই হত্তুন গরিবা, ইয়ান তো তুঁই কিছু ন গরো দে ইয়ানর নমুনা আঁর শ্বশুর আব্বা ফাইয়ে তো। আইয়ে তো লগে লগে আঁর শ্বশুর আব্বা ফাইয়ে। আব্বা, আসলে আঁই এইল্লা কিছু ন গরি। আঁর হউরে আঁরে জ্বালা তো, এতল্লা বুলি হাত। এই হতাগান অন্তত আঁর সাম্মদি হইতে তোঁয়ার তো একবারে ডর ন লাগে। আঁর আব্বা তোঁয়ারে জ্বালার না ন জ্বালার, ইয়েন তো অন্তত আঁই জানি। আঁর আব্বা উগ্গা এনে বুড়ো অন দে গুড়ো অন সমান। গুড়ো ফুয়ার মতো, মানে আঁরা দিনটিয়া এক্কানা ফেঁ ফেঁ গরে দে, এক্কা চা হাইবাল্লাই, আর দুয়া ভাত খাইবাল্লাই। নাকি তোঁয়ারারে হন সময় হইয়ে, ওডি বউ, আর এক্কন টিভি কা চর, ওডি বউ, উত্তরত যাইয়েরে গপ কা মারর, ওডি বউ, ভাত তরকারি বেশি কা রাঁধর, ওডি বউ, সারা হারা গরর, ওডি বউ, দুয়া কুড়া, আঁশ কুড়া ফালি ন ফারর, এইল্লা হনো কিছু হইয়ে না আইজ ফইয্যন্ত? না, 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 ন হয়। ন হয়। তারফরও আঁর বুড়ো বাফ আজিয়া, যে বাফ ন অইলে আঁই এই দুনিয়ার আলো ন দেইখতাম, যে বাফ ন অইলে এই পৃথিবীর মইধ্যে আওয়া বাতাস খাইবাল্লা আঁই দুনিয়াত আইন ন ফাইত্তাম। আজিয়া এই বাফরে তুঁই কি গইল্লা? হ্যাঁ? আল্লার রসুলে কি হইয়ে? বাফ অইলদে জাহেরি খোদা। আর এই বাফরে তুঁই, আঁর এই জাহেরি খোদারে তুঁই গেটিং না দি ঘরত্তু বাইর গরি দর। ও বউ, ধাক্কা দিস না, আর আরো যাস না, দুনিয়া তোর থেকে উড়িয়ে গে, মাইয়্যা ধাক্কা দিস না রে। ইবারে একবার ধাক্কা দিবার আগ্গানদি তোঁয়ার বাফর চেহারাগান তোঁয়ার চোগত ভাঁই ন উডে? আজিয়া যদি তোঁয়ার ভাইয়র বউয়ে তোঁয়ার বাফরে এইল্লা গরি গেটিং না দি বাইর গরি দিতো, তোঁয়ার তো কেন লাগতো? ইয়ানর হতা বাদ দও। আঁরাও একদিন বুড়ো অইয়ুম, এইল্লা অবুঝ শিশুর মতো আঁরাও একদিন অইয়ুম। বুড়ো হালে যদি মনে গরো তোঁয়ার আগে আঁই মরি যাই গই, আঁর ফুতর বউ যদি তোঁয়ার লয় যদি ইবার লয় তুঁই যে আচরণ ইন গরো, ইন যদি গইত্তো, তহন তোঁয়ার তো কেন লাগতো? তোঁয়ারে যদি এইল্লা গরি তোঁয়ার ফুতর বউ গেটিং না দি আজারাইত্যা বাইর গরি দিতো। এক্কান হতা মনত রাইবা রুজি। সূর্য যেইল্লা ফুগত্তু উডি ফছিমে অস্ত যায়, আবার ফরদিন ফুগত্তু উডি ফছিমে অস্ত যায়, ঠিক একই রহম। ইতারা এক সময় শিশু আছিল, এহন বুড়ো অইয়ে। এক সময় আঁরা শিশু আছিলাম, এহন যৌবনত আইস্যি, কিছুদিন ফরে বুড়ো অইয়ুম। ঠিক একই পরিক্রমায় তোঁয়ার আঁর গতিও ঠিক এই রহম অইবো। এহনো সময় আছে। তওবা তিল্লা হান্টানা হাইয়েরে ক্ষমা চাই ফেলো। আব্বা, আঁরে মাফ গরি দিবান। আসলে আঁই বুঝিত ন ফারি দে। আঁর বাফর স্থান ইয়ান অনরে দিত ন ফারি। আঁই মনে গইত্তাম দে, আঁরে যিবা জনম দিয়ে ইবাই আঁর বাফ। অনরে বাফ মানি ন ফারি না, আব্বা, মাফ গরি দেন, আব্বা। আব্বা, বুঝি ন ফারি দে। আচ্ছা, তোরে মাফ গরি দিলাম, আর আব্বা, আঁই আর কোনোদিন আর কোনোদিন এই ন গরিস। শ্বশুররে আঁর মতন গরি যদি ভালোবাসস, তুইও ভালো শান্তিত থাকবি। আব্বা, আজিয়ার ফরত্তুন আর কোনোদিন অনত্তুন অইসা থাকন ফইত্তো ন। আচ্ছা, ঠিক আছে। দুই টক, তিন টক, আঁই রোজি অনরে গরম গরম ভাত রাঁধি দিয়ুম। আব্বারে ভাত রাঁধি দিয়ুম। আচ্ছা, ঠিক আছে। আব্বা, আচ্ছা, অনরে ভাত রাঁধি দিয়ুম। দর্শক মণ্ডলী, মানে এই চিত্র এই সমাজত অহরহ আছে, যেতারা ফুতর বউ অল আছন, অনরা সাবধান অই যন গই। এক্কান হতা মনত রাইবেন, আজিয়া অনর জোয়ান কি আছে, দুই দিন ফরে কিন্তু অনে অউরি অইবেন। তহন যদি অনর ফুতর বউ অনর লই এই ধরনর আচরণ গরে, তহন অনে কি গরিবেন?